తండ్రి విగ్రహారాధకుడు మరియు కొడుకు అల్లాహ్ యొక్క దాసుడు. ఖురాన్ సూర 6 ఆయత్ 74. ఇక్కడ నుండి కొన్ని ఆయతులు హజరత్ ఇబ్రాహీం అలైహిస్సలాం గారి దేవుని ఏకత్వపు ప్రకటన మరియు తండ్రి యొక్క తన జాతి వారి విగ్రహారాధనపై నిరసన వ్యక్తం చేస్తారు. తండ్రి విగ్రహాలు తయారు చేసేవాడు, కానీ కొడుకు దేవుని ఏకత్వం గురించి చెప్పేవాడు. ప్రవక్త ఇబ్రాహీం అలైహిస్సలాం గారు తమ తండ్రితో మరియు తన జాతి వారితో మీరు అపమార్గంలో ఉన్నారు అని చెప్పేవారు. అలాగే తన తండ్రిని తన జాతి వారిని కూడా ఈ విగ్రహ ఆరాధనను మానుకోమని, ఏకైక దైవమున్న అల్లాహ్ను ఆరాధించమని మరియు రుజువులతో సహా దేవుని ఏకత్వాన్ని నిరూపించారు. మరియు నక్షత్రాలు, చంద్రుడు, సూర్యుని ఆరాధించరాదు అని కూడా వారు చెప్పారు.